祖儿睇清楚流浪，出贵司揀台妹，有爱情滋润，春风满面噃。前晚喺中环出席杂志 party， 突然话系啦，以前都系水鱼，而家咧就变咗系大家入到嚟都知道佢唔简单嘅。讲拣衫啫，话唔想俾人 sales， 要自己拣。唔知拣男朋友又系咪咁有主见呢？而家咪已经拣咗最好嗰个啦。知啊，相处下先啦，慢慢嚟啦。你哋咁 sweet， 打风都打唔甩啦。不过出柜师依家唔羡慕你哋啦，皆因佢都有着落啦。早排仲俾人影到出席原台南金马奖颁奖礼，即上台北揾爱人。原来同演过贾宝玉嘅邓九云极速挞着，仲喺台北捉埋爱巢添啊！